ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާގެ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން އިސްމާއިލް ރަޝީދު. ފާހަގަކޮށްލެވޭ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް މިހާ ހިސާބުން ބަލާލާނަން. މިރޭގެ ތަފްސީލްގަ ފާހަގަކޮށްލެވޭ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ޖަލު ހުކުމް މިނިވަންވުމާ ހަމަޔަށް ކުރީގެ ރައީސުންނަށް ދޭންޖެހޭ އިނާޔަތަށްވާ ފައިސާ ހޯދަން ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ފަރާތްޕުޅުން ފިނޭންސް މިނިސްޓަރަށް ހުށަހެޅުއްވި ޚަބަރު. އެމްވީ ނަވިއޯސް އަމަރިލީސް ނަމަކަށް ކިޔާ ކާގޯ ބޯޓް ކާފު ރަސްފަރީ ފަރަށް އެރުމާ ގުޅިގެން އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އޭޖެންސީ، އީޕީއޭއިން އެ ބޯޓަށް ކޮށްފަވާ ޖޫރިމަނާޔާ ފަރަށް ލިބުނު ގެއްލުމަށް 10 މިލިއަން ޑޮލަރު ބޯޓުގެ ވެރިފަރާތުން އެމްއެމްއޭއަށް ދެއްކުމުން އެ ބޯޓު ފުރަން މިއަދު ހުއްދަ ދިން ޚަބަރުގެ އިތުރުން، އައްޑޫއިން އިންޑިއާއަށް ދޮންވެލި ގެންދާ ކަމަށް ބުނެ ދައުރުކުރަމުންދާ ވީޑިއޯތަކާ ވާހަކަތައް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ދޮގުކުރި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށްވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަށް 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. އެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. މިހާ ހިސާބުން ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ޖަލު ހުކުމުން މިނިވަންވުމާ ހަމަޔަށް ކުރީގެ ރައީސުންނަށް ދޭންޖެހޭ އިނާޔަތަށްވާ ފައިސާ ހޯދަން ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ފަރާތްޕުޅުން ފިނޭންސް މިނިސްޓްރީއަށް ހުށަހަޅައިފި. އިނާޔަތް ހޯދުމަށް ހުށަހެޅުމާ ބެހޭގޮތުން ފިނޭންސް މިނިސްޓްރީގެ މީޑިއާ އެގްޒެކެޓިވް މުހައްމަދު ޝަނޫން ސީއެންއެމްއަށް ވިދާޅުވީ، ޔާމީނު ޖަލުބަންދުގަ ހުންނެވި މުއްދަތަށްވާ ކުރީގެ ރައީސުންގެ އިނާޔަތް ހަމަޖައްސާދިނުމަށް އެދި އެމަނިކުފާނު ވަކީލުންގެ ފަރާތުން ފިނޭންސަށް ސިޓީއަކުން ހުށަހަޅާފަވާކަމަށް. ޝަނޫން ވިދާޅުވީ، ޔާމީނު އެދިފަވާގޮތަށް ހަރަދު ދިނުމުގަ ބަޖެޓްގެ މައްސަލައެއް ނިކުންނާނެ ކަމަށް ނުބެލެވޭ ކަމަށް. ނަމަވެސް އެކަމުގަ ފުރިހަމަ ކުރަންޖެހޭ ކަންކަން ބެލުމަށްފަހު އެކަން ކުރާނެ ގޮތެއްވެސް ހާމަ ކުރާނެ ކަމަށް. އަދި އެކަމަށް ގޮތެއް ނިންމާ ވަރަށް އަވަހަށް ހާމަ ކުރައްވާނެ ކަމަށް ޝަނޫން ވިދާޅުވި. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ފައިސާ ކަމަށް ތުހުމަތުކުރާ 1 މިލިއަން ޑޮލަރު ރައީސް ޔާމީންގެ އިސްލާމިކް ބޭންކާ އޮންނަ ސޭވިން އެކައުންޓަކަށް ޖަމާކޮށް، މަނީ ލޯންޑަރ ކުރިކަން ސާބިތުވުމުން ރައީސް ޔާމީން 5 އަހަރަށް ޖަލަށް ލުމަށް ހުކުމް ކުރީ 2019 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 28 ވަނަ ދުވަހު. އޭގެ ފަހުން 501 ދުވަހު ޖަލުގަ ހުންނެވުމަށްފަހު ގޭބަންދަށް ވަޑައިގެންފަވަނީ އޭޕްރީލް މަސް ތެރޭގަ. ރައީސް ޔާމީން ގެއަށް ބަދަލުކޮށްފަވަނީ މާފުށީ ޖަލުގަ ކޮވިޑް ފެތުރެމުން ދިޔުމާ ގުޅިގެން އާއިލާގެ ފަރާތުން އެކި ފަހަރުމަތިން އެގޮތަށް އެދިފަވަނިކޮށް. އެ މައްސަލާގެ އިސްތިއުނާފް ޝަރީއަތް ނިމި ރައީސް ޔާމީނު ޖަލުން މިނިވަންވީ މިދިޔަ އަންގާރަ ދުވަހު. މިނިވަންވުމުން ދައުލަތުގެ ފަރާތުން އެމަނިކުފާނަށް ދޭންޖެހޭ ސެކިއުރިޓީއާ އިނާޔަތްތައް ދޭން ފެށީ މި ބަންދުގަ ރައީސް ޔާމީން ހުންނެވި 2 އަހަރު ނުހިމަނާ. ޔާމީނަށް އިނާޔަތް މިހާރު ދޭން ފަށާފަވަނީ ހާއްސަ ބަޖެޓަކުން. 2023 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓް ފާސްކުރިއިރު، ޔާމީން ބަންދުގަ ހުންނެވުމުން އެމަނިކުފާނަށް ދޭންޖެހޭ އިނާޔަތްތައް ބަޖެޓްގަ ހިމަނާފައެއް ނުވޭ. ކުރީގެ ރައީސުންގެ އިނާޔަތުގެ ގޮތުގަ ދައުރަކަށް މާލީ އިނާޔަތުގެ ގޮތުގަ 50,000 ރުފިޔާ ދޭ. އަދި ދިރިއުޅުއްވާ ތަނުގެ ހަރަދަށް 50,000 ރުފިޔާ، އޮފީސް ހިންގުމުގެ ހަރަދަށް 1,85,000 ރުފިޔާގެ އިތުރުން ބޭސް ފަރުވާގެ ހަރަދަށް 6 ލައްކަ ރުފިޔާ ހިމަނާފަވޭ. އެމްވީ ނަވިއޯސް އަމަރިލީސް ނަމަކަށް ކިޔާ ކާގޯ ބޯޓު ކާފު ރަސްފަރި ފަރަށް އެރުމާ ގުޅިގެން، އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އޭޖެންސީ، އީޕީއޭއިން އެ ބޯޓު ކޮށްފައިވާ ޖޫރިމަނާޔާ ފަރަށް ލިބުނު ގެއްލުމަށް 10 މިލިއަން ޑޮލަރު ބޯޓުގެ ވެރިފަރާތުން އެމްއެމްއޭއަށް ދެއްކުމުން އެ ބޯޓު ފުރުން މިއަދު ހުއްދަ ދީފި. ޖޫރިމަނާގެ އިތުރުން ފަރަށް ލިބުނު ގެއްލުމާ ދައުލަތަށް ލިބުނު އެހެނިހެން ގެއްލުމުގެ ހިސާބު ހެދިއިރު އެ އަދަދު 893 މިލިއަން ރުފިޔާއަށް އަރާ. ނަމަވެސް ޤާނޫނު ބުނާގޮތުން ޖޫރިމަނާ ކުރެވޭނެ އެންމެ ބޮޑު އަގަކީ 100 މިލިއަން. އެހެންކަމުން އީޕީއޭން ވަނީ އެ އަދަދު ދައްކާ ޚަލާސް ކުރުމުން ނޫނީ ބޯޓެއް ރާއްޖެ ނުފުރޭނެކަން އެ ބޯޓުގެ ވެރިފަރާތަށް އަންގާފަ. އެ ޖޫރިމަނާ ދެއްކުމުގެ މައްސަލަ ބޯޓުގެ ވެރިފަރާތުން އެންވަޔަރަންމަންޓް މިނިސްޓްރީއަށް ހުށައެޅި. ނަމަވެސް އެ މައްސަލަ އިސްތިއުނާފް ކުރުމާ ގުޅިގެން އެ މައްސަލަ ބަލާ މިނިސްޓްރީން ނިންމާފަނީ އީޕީއޭގެ ނިންމުން ބަދަލުކުރަން އަންގަން ޖެހޭ ތަނެއް ނެތްކަމަށް. މިނިސްޓްރީން މިއަދު ބުނީ ބޯޓުގެ ވެރިފަރާތާއެކު އެ މިނިސްޓްރީން ފިނޭންސް މިނިސްޓްރީއާ އަދި ޓްރާންސްޕޯޓް އޮތޯރިޓީން ކުރި މަޝްވަރާތަކަށްފަހު، ޖޫރިމަނާ ފައިސާއާ ކާފު ރަސްފަރި ފަރަށް ގެއްލުނު ލިބުނު ސަރަހައްދު ކުރިން އޮތްގޮތަށް އިއާދަކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް ބޭނުންވާ ފައިސާ ހިމެނޭ ގޮތަށް ޖުމްލަ 10 މިލިއަން އެމެރިކާ ޑޮލަރު، 154.2 މިލިއަން ރުފިޔާ އެމްއެމްއޭއަށް ބޯޓުގެ ވެރިފަރާތުން މިއަދު ޖަމާކޮށްދީފަވާކަމަށް. އަދި ފައިސާގެ އިތުރުން ތިމާވެއްޓަށް ލިބޭ މިފަދަ ގެއްލުންތައް ދިރާސާކޮށް ބެލުމުގެ ޤާބިލްކަން އީޕީއޭގަ އިތުރުކުރުމުގެ ގޮތުން އެ އިދާރާއިން ފަންނީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވެސް ބޯޓުގެ ވެރިފަރާތުން ވަނީ އެއްބަސްވެފަ. މިއީ ތިމާވެށީގެ ޤާނޫނުގެ ދަށުން ކުރި ޖޫރިމަނާއަކުން ދައުލަތަށް އެންމެ ގިނަ އަދަދެއްގެ ފައިސާ މިހާތަނަށް ހޯދުނު ފުރަތަމަ ފަހަރު. އަދި ވަކިން ހާއްސަކޮށް ތިމާވެއްޓަށް ލިބުނު ގެއްލުމެއް ރަނގަޅުކުރުމުގެ މަސައްކަތަށް ޚަރަދުކުރުމަށް ޝަރުތުކޮށް، މިފަދަ ފައިސާއެއް ދައުލަތަށް ހޯދުނު ފުރަތަމަ ފަހަރުވެސްމެ. ސަރުކާރާ ބޯޓުގެ ވެރިފަރާތާއެކު އެއްބަސްވެވުނު ގޮތަށް ފައިސާ ދައްކާފަވާތީ އެ ބޯޓު ރާއްޖޭން ފުރައިގެން ދިޔުމުގެ ހުއްދަ ދިނުމަށް ސަރުކާރުން މިހާރު ވަނީ ނިންމާފަ. ބޯޓު އެރި ފަރަކީ ދިވެހިރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ޤާނޫނުގެ ދަށުން 1995ން ފެށިގެން ހިމާޔަތްކޮށްފަވާ ފަރެއް. މިއީ ޑައިވަރުންގެ މެދުގަ މަޝްހޫރު މާލެ އަތޮޅުގަ އޮންނަ ތިމާވެށީގެ ގޮތުން އެންމެ މުހިއްމު އެއް ސަރަހައްދު. މި ފަރުގައިވާ މުރަކައިގެ ބަގީޗާގަ އެއްމަޑި ސާފުކުރުމަށް ބޭނުންކުރާ ކްލީނިން ސްޓޭޝަނެއް ވެސް ހިމެނޭ. މީގެ އިތުރުން މި ސަރަހައްދަކީ ފަރުމަހުގެ ދިރުމުން މުއްސަނދި އަދި ދިވެހި ރާއްޖޭގަ ހިމާޔަތްކޮށްފަވާ މާ ހުޅަނބު ލަނޑަޔާ މަޑިޔާ މިޔަރާ ވެލާ ފެންނަ ސަރަހައްދެއް. އައްޑޫއިން އިންޑިއާއަށް ދޮންވެލި ގެންދާ ކަމަށް ބުނެ ދައުރުވަމުންދާ ވީޑިއޯތަކާ ވާހަކަތައް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ދޮގުކޮށްފި. އިންޑިއާގަ މަސައްކަތްކުރާ ކުންފުންޏަކުން އައްޑޫ ގޮނޑުދޮށުން ދޮންވެލި ނަގައިގެން އިންޑިއާ ފޮނުވަމުން ދާކަމަށް ބުނެ ދައުރުވަމުންދާ ވީޑިއޯތަކާ ފޮޓޯތަކެއް ސޯޝަލް މީޑިއާގަ ވަނީ އާއްމުވެފަ. ބައެއް ވީޑިއޯތަކާ ބުނެފަވާގޮތުން އައްޑޫ ގޮނޑުދޮށުން ދޮންވެލި ނަގައިގެން ގެންދަނީ އިންޑިއާގެ ބޮޑުވަޒީރު މޯދީގެ އަލަށް އިމާރާތްކޮށްފަވާ ގެއަށް. މިކަމާ ބެހޭގޮތުން ސީއެންއެމުން ސުވާލުކުރުމުން އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ބުނީ، އެއީ ކަނޑައެޅިގެން ދޮގެއްކަމަށާ ފަތުރަމުން ދަނީވެސް މުޅިން ހަގީގަތާ ހިލާފު ވީޑިއޯތަކެއް ކަމަށް. އަދި އެފަދަ ކަމެއް ހިނގާފަ ނުވަތަ ހިނގަމުން ނުދާކަން ވެސް މިނިސްޓްރީން ފާހަގަކުރި. ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގެ ގޮނޑުދޮށުން ދޮންވެލި ނެގުމަކީ މަނާކަމެއް. މި ވާހަކަތަކާ ގުޅިގެން އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އެޖެންސީ، އީޕީއޭގެ ޑިރެކްޓަރ ޖެނެރަލް އިބްރާހިމް ނައީމް ވެސް ސީއެންއެމްއަށް ވިދާޅުވީ، އެތަނުން ވެލި ނަގާކަމުގެ ޝަކުވާތަކެއް ލިބުނު ކަމަށާ، އެހެންކަމުން ދެތިން ފަހަރަކު އެ ސަރަހައްދަށް ގޮސް އެކަން ބަލާފަވެސް ވާނެ ކަމަށް. ނަމަވެސް އެފަދަ ކަމެއް އެ ސަރަހައްދުން ފާހަގަ ނުވާކަން އޭނާ ފާހަގަކުރޭ. އެ ސަރަހައްދުގަ އަތިރިމަތި ކޮނެގެން ކުރާ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ފާހަގަކުރެއްވި ނަމަވެސް، އެއީ ވެލި އެހެން ތާކަށް އެކްސްޕޯޓް ކުރުން ނޫން ކަމަށް އޭނާ ވިދާޅުވި. ނަމަވެސް ވިދާޅުވީ، އެ މަސައްކަތްތަކުގަ ވެލި ނެގިޔަސް އަދި އެހެން ތަނަކަށް އެޅިޔަސް އަޅަމުންދަނީ އެ ސަރަހައްދުގެ މަސައްކަތުގެ ތެރެއިން އެތަނަށް ކަމަށް. ނައީމް ވިދާޅުވީ، އިންޑިއާއަށް ވެލި ބޭރުކުރާކަމަށް ދައްކާ ވާހަކަތަކީ، އިންޑިއާއާ ރާއްޖެއާ ދެމެދު އޮތް ގާތް ގުޅުމަށް ބުރޫ އެރުވުމަށް މިހާރު ކުރަމުންދާ ކެމްޕޭންގެ ތެރެއިން ދައްކާ ހޮޅި ވާހަކަތަކެއް ކަމަށް. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެމީހުންގެ ނުކުޅެދުންތެރިކަމާ އެ ނުކުޅެދުންތެރިކަން އިތުރަށް ގޯސްވިޔަ ނުދިނުމަށް ބޭނުންވާ ތެރަޕިއުޓިކް ފަރުވާޔަށް ސަލާންޖެހުން މިހާރު ވާނީ ހުއްޓިފަ ކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވިދާޅުވެއްޖެ. ތެރަޕިއުޓިކް ހިދުމަތަކީ ސަރުކާރުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ހާސިލްކުރެއްވުމަށް ކަނޑައަޅާފާ ވައުދުތަކާ ގުޅިގެން، 1 ޖެނުއަރީ 2019 ން ފެށިގެން ތައާރަފްކުރެވިފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ، މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ޤާނޫނުގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ބޭނުންވާ ތެރަޕިއުޓިކް ހިދުމަތްތައް ފަސޭހަކަމާއެކު ލިބިގަތުމަށްޓަކާ، އެފަދަ ހިދުމަތްތައް ހޯދުމަށް ބޭނުންވާ ހަރަދު ހަމަޖައްސާދޭ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ އެކި ފަރާތްތަކުގެ މަސައްކަތުގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން ދެއްވާ ރިވެލި އެވޯޑް 2021 ދިނުމުގެ ގޮތުން ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަމުން ރައީސް ސޯލިހު ވިދާޅުވީ، ދައުލަތުގެ ފަރާތުން ހިދުމަތް ދިނުމުގަވެސް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށާ ކުދިންނަށް ލުއިފަސޭހަ ގޮތްތައް ހަމަޖައްސާދީގެން އަދި ހަމަޖައްސާ ދިނުމަށް ސަރުކާރުން އަންނަނީ މަސައްކަތް ކުރަމުން ކަމަށް. އެފަދަ އެއްކަމަކީ، 2019 ވަނަ އަހަރު ފެށި ތެރަޕިއުޓިކް ފަރުވާއަށް ހަރަދު ހަމަޖައްސާދިނުމުގެ ޕްރޮގްރާމްކަން ފާހަގަކުރަމުން ރައީސް ވިދާޅުވީ، އެ ޕްރޮގްރާމްގެ ދަށުން ތެރަޕިއުޓިކް ފަރުވާއަށް ސަލާންޖެހުން މިހާރު ވަނީ ހުއްޓުމަކަށް ގެނެވިފަ ކަމަށް. އަދި އެ ފަރުވާއަށް 2019 ވަނަ އަހަރު 3.1 މިލިއަން ރުފިޔާ އަދި 2020 ވަނަ އަހަރު 7.2 މިލިއަން ރުފިޔާ ދައުލަތުގެ ބަޖެޓުން ހަރަދު ކުރެވުނު ކަމަށާ، މި އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ނިޔަލަށް 18.2 މިލިއަން ރުފިޔާ މިހާތަނަށް ހަރަދު ކުރެވިފަވާ ކަމަށް ވެސް ވިދާޅުވި. މައިގަނޑު އެއް މަގްސަދަކީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެމީހުންގެ ނުކުޅެދުންތެރިކަމާ، އެ ނުކުޅެދުންތެރިކަން އިތުރަށް ގޯސްވިޔަ ނުދިނުމަށް ބޭނުންވާ ސިއްހީ ފަރުވާތަކާ އެނޫންވެސް ފަރުވާތައް ވީހާވެސް ހެޔޮ އަގެއްގަ ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުން. ތެރަޕިއުޓިކް ޕްރޮގްރާމްގެ ދަށުން ތެރަޕިއުޓިކް ފަރުވާ ހޯދުމަށް އެހީ ފޯރުކޮށްދެނީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ، މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގާނޫނުގެ ދަށުން މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ފަރާތްތަކުގެ ތެރެއިން އެ އެހީއަށް އެދި ހުށަހަޅާ ފަރާތްތަކަށް. މި ޕްރޮގްރާމްގެ ދަށުން އެހީ ފޯރުކޮށްދެވޭ ތެރަޕިއުޓިކް ހިދުމަތްތަކުގެ ތެރޭގަ ސައިކޯތެރަޕީ، ފިޒިއޮތެރަޕީ، މި ހިދުމަތަކީ އާސަންދައިގެ ދަށުން ކަވަރ ނުކުރާ ހިދުމަތެއް. އާލީ އިންޓަވެންޝަން، ސްޕީޗް ތެރަޕީ، ބިހޭވިއާ ތެރަޕީ، އޮކިއުޕޭޝަނަލް ތެރަޕީ. މިހާ ހިސާބުން މި ގެނެސްދެނީ ނިއުސްރޫމުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. އުމުރުން 18 އަހަރުގެ ހާލިފް އިހަވަންދޫން އުފަން މުހައްމަދު މާއިޒަކީ އިހަވަންދޫ ސްކޫލްގެ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ޑައިމަންޑް ކްލާސްގެ ދަރިވަރެއް. ރެޔަކީ އޭނަގެ ހަޔާތުގައި އުފާވެރި ފަޚުރުވެރި ދުވަހެއް. ރިހިވެލި އެވޯޑް 2021ގަ ތައުލީމީ ދާއިރާއިން އެވޯޑް ކާމިޔާބު ކުރުމަށްފަހު، ފުރޮޅުލީ ގޮނޑީގަ އިނދެ ފަޚުރުވެރިކަމާއެކު، އުނދަގުލުން ނަމަވެސް މާއިޒް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއާ އެތައް ބައެއްގެ ކުރިމަތީގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ފަރާތުން އެކުދިންގެ ޝުޢޫރުތަކާ އިޙްސާސްތަކުގެ ވާހަކަ އިއްވަމުން ދިޔަ. އެ ފުރުސަތުގަ އެންމެ ފުރަތަމަވެސް މާއިޒް ބުނީ، އެއީ އޭނަގެ ހަޔާތުގަ އައި އެންމެ އުފާވެރި ދުވަސް ކަމަށް. އެ އުފާވެރިކަން އިޙްސާސް ވަނީ އޭނަގެ ހަޔާތުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުއްޖެއްގެ ގޮތުގަ ހޭދަކުރި 18 އަހަރު ތެރޭ ފުރަތަމަ ފަހަރަށް ފަޚުރުވެރި އެވޯޑެއް ލިބުނު ދުވަސް ކަމަށް ވާތީ ކަމަށް. މި އުފާވެރިކަމާއެކުވެސް އޭނާޔާ އޭނާ ފަދަ އެހެން ކުދިންގެ ހިތްތަކުގަ އެތައް ޝަކުވާތަކެއް ވެސް އެބަ ހުރިކަން އަސަރާއެކު މާއިޒް ދިޔައީ އެ ހަފްލާގަ ކިޔާދެމުން. ހިތުގަ ހުރި ފުން އިޙްސާސްތައް ބަންޑުން ކޮށްލަމުން އޭނާ އެންމެ އަސަރާއެކު އެ ހަފްލާގަ ތިއްބެވި އެންމެންނާ މުޚާޠަބްކޮށް ކުރި ސުވާލަކީ، މާދަމާ ކަން ވާނެ ގޮތެއް އިނގެނީ ކާކަށްތޯއޭ؟ އަދި މިފަދަ ގޮނޑިއެއްގަ މާދަމާ އިއްތާލަން ނުޖެހޭނެކަން އިނގެނީ ކާކަށްތޯއޭ؟ މާއިޒް ބުނީ އެ ގޮނޑީގަ އިންނަ މީހެއްގެ އިޙްސާސް އިނގޭނީ ހަމައެކަނި އެ ގޮނޑީގަ އިންނަން ޖެހުމުން ކަމަށް. ކާކަށްތޯ އިނގޭނީ؟ ކާކަށްތޯ އިނގޭނީ މާދަމާ ކަން ވާނެ ގޮތެއް؟ އެކަކަށް ނެކެނެ މަންމަ ކައްވާނެ ކޮޓެއް ބުނާކަށް. މަންމަ ކާކަށްތޯ އެކަނި ތިބޭފުޅުންނާ މިފަދަ ގޮޑިއަކާ ވިއްކާލަން ނުޖެހޭނެ ކަމެއް. އެކަކަށް ނެކެނެ މި ބުނާކަށް. ތިބޭފުޅުން މިފަދަ ގޮޑިއަކާ އިންނަތޭ ދުވަހު ތިބޭފުޅުން ވިދާޅާނެ. އަޅުގަނޑުމެން މި ބުނަނީ ކިޔާ ބުނައިކަމެއް. އަޅުގަނޑުމެންނަށް އެ މީހުންގެ ލޯބާ އޯގާތެރިކަން ބޭނުންވެފަދަ ހަމަ ތިބޭފުޅުންނަށް ލޯބާ އޯގާތެރިކަން ބޭނުންވާނެކަން. އޭރު ތިބޭފުޅުންނަށް ރޮވޭނެ، އަދަދު ކުރާނެ، އިހުސާސު ކުރެވޭނެ. ނަމަވެސް އެ އިހުސާސް ކުރެވޭއިރު، އޭރުން އޮންނާނީ ވަގުތު ފާއިތުވެފަކަން މާއިޒް ހަނދާންކޮށްދިން. މާއިޒް ބުނީ ނުކުޅެދުންތެރިކަން އިހްސާސް ނުކުރާ ކޮންމެ މީހަކަށް މާތް ﷲ ވަނީ ވަރަށް ބޮޑު ނިޢުމަތެއް ދެއްވާފަ ކަމަށާ، އެއީ ނުކުޅެދުންތެރިކަން ހުރި މީހުންނަށް ހެޔޮގޮތުގަ ޚިދުމަތްކުރުމުގެ ފުރުސަތު ކަމަށް. އެ ފުރުސަތު ހެޔޮގޮތުގަ ހިފައިފިނަމަ، މާދަމާ އެ ގޮނޑީގަ އިންނަން ޖެހިއްޖެނަމަ، އެހެން މީހުންގެ އޯގާތެރިކަމާ، ލޯތްބާ، ފިރުމުންތައް އިތުރުވާނެ ކަމަށް މާއިޒް ބުނި. ނުކުޅެދުންތެރިކަން ހުރިކަމުގަ ވީނަމަވެސް، އެއިން ކޮންމެ ކުއްޖަކީ މުސްލިމެއްކަން ހަނދާންކޮށްދެމުން މާއިޒް ބުނީ، އެއިން ކޮންމެ ކުއްޖަކުވެސް މިސްކިތަށް ގޮސް ނަމާދު ކޮށްލަން ބޭނުންވާނެ ކަމަށް. ނަމަވެސް ވަރަށް ހިތާމަޔާއެކު އޭނަ ފާހަގަކުރީ، އެއްވެސް ރަށެއްގަ އެފަދަ އިންތިޒާމެއް ހަމަޖައްސަދީފަ ނުވާކަން. އަޅުގަނޑުމެންނަކީ މުސްލިމު. އަޅުގަނޑުމެން ބޭނުން މިސްކިތަށް ގޮއްސަ ނަމާދު ކުރެވޭނެ ގޮތް ހުންނަ. ނަމަވެސް ވަރަށް ހިތާމަޔާއެކު ފާހަގަކުރާ ކަމަކީ، އެއްވެސް ރަށެއްގަ މަދު ތަރައްދުގަ ނޫނީ މިފަދަ ކުދިންނަށް މިކަހަލަ އިންތިޒާމު ކޮށްފަ ނުވާކަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަދި އެދުމަކީ އަޅުގަނޑުމެންނަށް ވެސް މިފަދަ ފުރުސަތުތައް އަޅުގަނޑުމެންނަށް ލިބުން. މިސްކިތަށް ގޮއްސަ ނަމާދު ކުރެވޭނެ އިންތިޒާމު އަޅުގަނޑުމެންނަށް ހަމަޖެހިގެން ދިޔުން. މާއިޒް ބުނީ ލޯތްބާ އޯގާތެރިކަމަކީ ކޮންމެ އިންސާނަކަށް ވެސް ބޭނުންވާނެ ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް. ލޯތްބާ އޯގާތެރިކަމާ ނުލާ އެއްވެސް އިންސާނަކަށް ނުހުރެވޭނެ ކަމަށާ، އިންސާނަކަށް އެންމެ މުހިއްމު އެއްޗަކީ ލޯތްބާ އޯގާތެރިކަމާ އަޅާލުމާ މީހުންގެ އިޙްތިރާމް ކަމަށް. ނަމަވެސް މި މުޖްތަމަޢުގަ އެ ލޯތްބާ އިޙްތިރާމް އެންމެ ބޮޑަށް ބޭނުންވާ ބަޔަކީ މާއިޒް ފަދަ ކުދިންކަން އޭނާ އަސަރާއެކު ފާހަގަކުރި. ނުކުޅެދުންތެރިކަން ހުރި ކުއްޖެއްގެ ހައިސިއްޔަތުން އެންމެ ބޮޑަށް ޝުކުރުވެރިވެވޭ ބަޔަކީ މިންނެއް ނެތް ވަރަށް އެފަދަ ކުދިންނަށް އެހީތެރިވެ ޤުރުބާން ވަމުންދާ މައިންބަފައިންނަށްކަން މާއިޒް ފާހަގަކުރި. ޝުކުރުވެރިކަމާއެކު މަންމަޔާ ބައްޕަޔަށް މުޚާޠަބްކޮށް މާއިޒް ބުނީ، މައިންބަފައިން އެފަދަ ކުދިންނަށްޓަކާ ވާ ޤުރުބާނީގެ އަގު އަދާ ނުކުރެވޭނެ ކަމަށް. އަދި މިއަދު މާއިޒްއަށް އާދެވިފަވާ ހިސާބަކީވެސް އެ މައިންބަފައިންގެ އެހީތެރިކަމާއެކު އާދެވިފަވާ ހިސާބެއްކަން އޭނާ ފާހަގަކުރި. މާއިޒަކީ ކިޔެވުމަށް މޮޅު ދަރިވަރެއް. ވާހަކަ ދެއްކުންތެރިކަމަކީވެސް އޭނާގެ މޮޅު ހުނަރެއް. އުނދަގުލާ އެކުވެސް ބޮޑު ހަފްލާއެއްތެރޭ މާއިޒް ވާހަކަ ދެއްކީ ޖެހިލުމެއް ނެތި ދޫފަރިތަކަމާއެކު. އެ ހަފްލާގަ ތިބި އެންމެންގެ ލޯ މާއިޒްގެ އެ ބަސްތަކުން ތެމިގެން ދިޔުން އެކަމުގެ ހެއްކަކަށް ފުދޭ. މާއިޒްގެ އުއްމީދަކީ އަދި އެދުމަކީވެސް މިހާރަށްވުރެ ބޮޑަށް މާއިޒް ފަދަ ނުކުޅެދުންތެރިކަން ހުރި ކުދިންނާ ހާއްސަ އެހީއަށް އެކި ގޮތްގޮތުން ބޭނުންވާ ކުދިން މުޖްތަމަޢު ބަލައިގަތުން. އަދި އެ ކުދިންނަށްވެސް އެހެން މީހުންނެކޭ އެއްގޮތަށް ތަފާތު ކަމެއް ނެތި ލޯތްބާ އިޙްތިރާމް ލިބުން. ކުރިން އަދި ފާހަގަކޮށްލަން މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި، ނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާން، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް. ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ޚަބަރު ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަމުން މިހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ. ވަރުގަދަ ގައުމީ ސުލްހަވެރި އެއްވުމަކަށް ކުރީގެ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ ޝަހީމް ގޮވާލެއްވި ޚަބަރުގެ ތަފްސީލަށް. ޑޮކްޓަރ ޝަހީމް ގޮވާލެއްވީ މިއަދު ކުރެއްވި ޓުވީޓެއްގަ، ރާއްޖޭގަ އެހެން ދީންތައް ފެތުރުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް ތުހުމަތުކޮށް، ޝަހީމް ވިދާޅުވީ، ރާއްޖޭގެ މުޖުތަމަޢުގަ ނަޞާރާ ދީން ފެތުރުމުގަ ޖާގަ ދީގެން ނުވާނެ ކަމަށް، އަދި އެކަންތައްތައް ވަގުތުން ހުއްޓާލުމަށް ޝަހީމް ގޮވާލެއްވި. ޑޮކްޓަރ ޝަހީމް މިހެން ގޮވާލެއްވިއިރު، އިއްޔެ ހުޅުމާލޭގަ ބޭއްވި ހަރަކާތެއްގަ ކްލިކް ކޮލެޖުން ކްރިސްޓިއަން ދީނުގެ ލަވައެއް ޖެހި މައްސަލައެއް ވަނީ ފެންމަތިވެފަ. އަދި އެއީ އޮޅުމަކުން ޖެހުނު ލަވައެއް ކަމަށާ އެކަން އެނގުނު ވަގުތުން ފެށިގެން ހުއްޓާލާފަވާ ކަމަށް. އަދި މިކަމާ ގުޅިގެން ގިނަ ރައްޔިތުން ދަނީ ކަންބޮޑުވުން ފާޅުކުރަމުން. ބަނގްލަދޭޝަށް ނިސްބަތްވާ މީހުން ގަވާއިދާ ޚިލާފަށް ރާއްޖޭގަ އުޅޭކަމީ މިގައުމުގެ ގިނަ ބައެއްގެ ކަންބޮޑުވުމެއް ކަމަށާ، އެގޮތަށް އުޅޭ މީހުން ރާއްޖެއިން ފޮނުވާލުމަށް ރައްޔިތުން ޕްރެޝަރ ކުރަމުން އަންނަ ދަނޑިވަޅެއްގަ ބަނގްލަދޭޝްގެ ބައި ލައްކަ މީހުން ރާއްޖޭގަ ގަވާއިދާ ޚިލާފަށް އުޅެމުން ދާކަމަށް ބަނގްލަދޭޝް ހައިކޮމިޝަނުން ހާމަކޮށްފި. ރާއްޖޭގަ މިހާރު 1 ލައްކަ ބަނގްލަދޭޝް މީހުން ދިރިއުޅޭ ކަމަށް އެގައުމުގެ ބަނގްލަދޭޝް ހައިކޮމިޝަނަރ މުހައްމަދު ނަޒްމުލް ހަސަން ވިދާޅުވެފަވާއިރު، އޭގެ 100އަށްވުރެން ގިނަ މީހުން ތަފާތު ކުށްތަކުގަ ޖަލުގަ ތިބި ކަމަށް ހައިކޮމިޝަނުން ފާހަގަކުރޭ. ހުޅުމާލޭގަ ހުންނަ ހައިކޮމިޝަނުގެ އޮފީހުގަ އިއްޔެ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ނަޒްމުލް ދެއްކެވި ވާހަކަޔާ ހަވާލާދީ، އެގައުމުގެ ނޫސްތަކުގަ ބުނެފަވަނީ ތަފާތު އެކި ކަހަލަ ކުށްތަކުގަ ބަނގްލަދޭޝް މީހުން ޝާމިލްވެފަވާލެއް ގިނަ ކަމަށް. އަދި ގާނޫނާ ޚިލާފަށް ރާއްޖޭގަ އުޅޭ ބަނގްލަދޭޝް މީހުންގެ މައްސަލަތައް ހައްލުކޮށް، އެމީހުން ގާނޫނީ އިމުގެ ތެރެއަށް ފެއްތުމާ ގުޅޭ މަޝްވަރާތައް މިހާރު ފެށިފަވާ ކަމަށް. ނަޒްމުލް އިތުރަށް ވިދާޅުވީ، މިދިޔަ ދެ އަހަރު ބަނގްލަދޭޝް މީހުން މައްސަލަތަކަށް ހައްލު ހޯދަން މަސައްކަތްތަކެއް ކޮށްފަވާ ކަމަށް. އޭގެ އިތުރުން ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާ ރާއްޖެއަށް ވަޑައިގަތުމަށް ދެއްވާފަވާ ދައުވަތަށް މިއަހަރުގެ ތެރޭގަ، މާފުކުރައްވާ، މި މަހުގެ ތެރޭގަ ރާއްޖެ ވަޑައިގަތުން އެކަށީގެންވާ ކަމަށްވެސް ވިދާޅުވި. ބަނގްލަދޭޝް މީހުން ރާއްޖޭގަ ގަވާއިދާ ޚިލާފަށް ގިނަވެފަވާއިރު، އެމީހުން އަންނަނީ އެންމެ އާދައިގެ ކުށްތަކުން ފެށިގެން ބޮޑެތި ކުށްތަކުގަވެސް ޝާމިލްވެ ޖަރީމާތައް ހިންގަމުން. ވައްކަން ކުރުމާ މާރާމާރީގެ މައްސަލަތަކުގަ އެމީހުން ކުރީގަ އުޅޭއިރު، ދިވެހިންނާ ގުޅިގެން މަސްތުވާތަކެތީގެ މައްސަލަތަކާ ހަށިވިއްކުމުގެ ވިޔަފާރީގަވެސް އަންނަނީ ނުހަނު ބޮޑަށް ޝާމިލްވަމުންކަމަށް ރެކޯޑުތަކުން ދައްކާ. މީގެ އިތުރުން މި ފަހުން އަލިފްދާލް ދަނގެތީގަ އަނިޔާވެރި ގޮތަކަށް ގަތުލުކޮށްލި މަހްމޫދު އަބޫބަކުރު ދުނިޔެއާ ވަކިކޮށްލުމުގެ ފަހަތުގަވެސް ހުރީ ބަނގްލަދޭޝްގެ ރައްޔިތެއް. މިހާހިސާބުން މި ގެނެސްދެނީ ނިއުސްރޫމުން މުޙައްމަދު ޔޫސުފް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. ގާތްގަނޑަކަށް 260,000 ބިދޭސީން ރާއްޖޭގައި އުޅޭ ކަމަށާ، އެ ކަމުގެ ކަންބޮޑުވުން އެބައޮތް ކަމަށް ބުނީ ދިވެހި ސިފައިން. އެ ކަންބޮޑުވުން އާއްމުންގެ ތެރޭގައި އިންތިހާއަށް އެބައޮތް. ސިފައިން އެ ބުނާ ކަންބޮޑުވުން ނިމެނީ ކޮން ހިސާބަކުންތޯ؟ އެކަމަށް ހައްލު އަންނާނީ ކޮން ހިސާބަކުންތޯ؟ ބޮޑެތި ޒަހަމްތަކަކަށްފަހު ނިމިގެން އެދިޔައީ ވެސް ދިވެއްސެއް. ކުށެއް ނެތް ދިވެއްސެއް. ބަންގްލަދޭޝް މީހާގެ ވަޅީގެ މީހާގެ ޝިކާރައަކަށް ވެގެން. އަލިފްދާލް ދަނގެތީގަ ވިޔަފާރި ކުރަމުންދިޔަ އުމުރުން 57 އަހަރުގެ މަހްމޫދު އަބޫބަކުރު. މަހްމޫދު އޮތީ މަރާލުމަށްފަހު ގޯންޏަކަށް ލާ ވަޅެއްގެ ތެރެއަށް އެއްލާލާފަ. މަހްމޫދު އެގޮތަށް ފެނުމުން ކައުންސިލުން އޭރު މަޑުކުރީ ފޮރެންސިކް ފުލުހުންގެ ޓީމެއް އެ ރަށަށް އާދެވެންދެން. ފޮރެންސިކް ޓީމް އެރަށަށް ގޮސް ހަށިގަނޑު ގޯނިން ނަގާ ތަހުލީލްތައް ކުރި. މަހްމޫދުގެ ބޮލަށާ ކަރަށް ވަޅިން އެތައް ފަހަރަކު ހަމަލާ ދީފަވޭ. ހަށިގަނޑުގެ އެކި ތަންތަނަށް 30 ފަހަރަށް ހަމަލާ ދީފަވާއިރު، ކަރުގެ ސީދާ ނޭވާ ހޮޅިއަށްވެސް ވަނީ ވަޅި ހަރާފަ. ރަހުމުކުޑަ ގޮތަކަށް މަރާލުމަށްފަހު މަހްމޫދުގެ ހަށިގަނޑު ފޮރުވުމަށް ވަޅަށް އެކޮޅުކޮޅުން އެއްލާލާފަ ވަނީވެސް ފައި ގޯންޏަކުން ބަނދެ، ބޯވެސް ގޯންޏަކުން ބަނދެފަ. ވަޅު ކައިރީގަވެސް އަދި މުޅި އެ ސަރަހައްދުގަވެސް ހުރީ ހުސް ލޭ. މަހްމޫދުގެ މަރުގެ މައްސަލައިގަ ފުރަތަމަ ހައްޔަރުކުރީވެސް ކަމާ ގުޅުން ނެތް ބައެއް. މަހްމޫދު މަރާލި މީހާ ހުރީ ފިލާ. މަހްމޫދު ނުފެނި ލަސްވެގެން ނުކުތީ ރަށުގެ ގްރޫޕްތަކުން. ކުރީ ރޭ އޮތް ފުޓްބޯޅަ މެޗު ބަލަން ނިކުތް ގޮތަށް މަހްމޫދު ފެނިފަ ނުވާތީ. މަހްމޫދު ފެނުނުއިރު އޮތީ އެއްވެސް ބަޔަކު އުއްމީދު ކުރި ގޮތަކަށް ނޫން. އެއަށްވުރެ ހިތްދަތި ގޮތަކަށް. ދެން ޖެހުނީ މައްސަލައިގެ ފުނަށް ފީނަން. ފުލުހުން އިހަކަށްދުވަހަކު އެ ހާމަކުރީ، އެއީ ގަވާއިދާ ހިލާފަށް ރާއްޖޭގައި އުޅެމުން އަންނަ ބިދޭސީއެއްކަން. މަރުގެ މައްސަލަ ނޫނެއްކަމަކު ބައިވަރު މައްސަލަތައް ހުރޭ. ތިލަނުވެ ކިތައް މައްސަލަ ހުރެދާނެތޯ؟ މަސްތުވާތަކެތީގެ މައްސަލަ، ކުޑަކުދިންނާ ބެހުމުގެ މައްސަލަ، މާރާމާރީއާ ފޭރުމުގެ މައްސަލަ، ފުލުހުންނާ ހަމަޔަށް މައްސަލައެއް ދަނީވެސް ވަރަށް ވަރުވީމަ. ހުކުރު ދުވަހުގެ ރޭ ޕީޕީއެމުން ޖަލްސާއެއް ބޭއްވި. ރައީސް ޔާމީން މިނިވަންވުމާއެކު ޔާމީނަށް މަރްހަބާ ކިޔުމަށް. ރައީސް ޔާމީންގެ އެންމެ މުހިއްމު ވާހަކަޔަކަށްވީ އިންޑިއާ އައުޓް ވާހަކަ. އިންޑިއާ މިލިޓަރީ މިތާގަ ގާއިމްވެ އޮތުމުގެ ނުރައްކަލުގެ ވާހަކަ. ހަމަ އެ ބާރުމިނުގަ ވާންކޮށް ދައްކަން ސަރުކާރަށް އެންމެ މުހިއްމު ވާހަކަޔަކީ އިންޑިއާ އިން ވާހަކަ. އިންޑިއާ މީހުން މި ރާއްޖޭގަ ބޭތިއްބުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. އިންޑިއާ މިލިޓަރީ މިތާ އޮތުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. އަޖައިބެއް. މިއީ ދެ ގައުމަކަށް ނިސްބަތްވާ ބައެއްތޯ؟ މިހާ ބޮޑު ފަރަގެއް ވިސްނުމުގަ ހުންނަންވީ ކީއްވެގެންތޯ؟ ކިހާ ބާރުގަދަ އަތެއްގެ ދަށުވެފަ އޮތީތޯ؟ މޮޅުކަމަކީ ރައްޔިތުން ކޮންމެ ދުވަހަކުހެން ކުރިމަތިލާން ޖެހޭ މުހިއްމު އިޖްތިމާޢީ މައްސަލަތަކަށް ހިޔަނި އެޅި ފޮރުވިފަވާކަން. މި ސަރުކާރުން ވެސް ވެރިކަމަށް އައުމަށްޓަކާ ބިދޭސީންގެ ކަންކަން ހައްލު ކުރާނެ ވާހަކަ ދެއްކި. އެ އަޑު ބޮޑު ނަގުލަށް ގޮސް ދައުރުގެ ނަގޫ ކޮޅަށް ދާވަރަކަށް ދަނީ ފަނޑުވަމުން. ހަމަ އިދިކޮޅުން ވެސް އެފަދަ އެ ވާހަކަތައް ދައްކާލެއް މަދު. ބިދޭސީންގެ ކަންކަމަކީ ހައްލެއް ނެތް ހިނގަމުން އަންނަ ބޮޑެތި އިޖްތިމާޢީ މައްސަލަތައް. ނުހުއްޓި މި ވާހަކަތައް ދައްކަނީ ވެސް ވަރަށް މަދު ބައެއް. އާއްމުންގެ ތެރެއިން ވެސް މަދު ބައެއް. ދިރިއުޅެން ޖެހޭ ގޮތުން ވަގުތު ނެތުމީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. ހަގީގަތުގަ މައްސަލަޔަކީ ބިދޭސީން މި ރާއްޖޭގަ އުޅުމެއް ނޫން. ގަވާއިދާ ހިލާފަށް އުޅުން. ގައުމެއް ބިނާކުރަން މީހުން ބޭނުންވާނެ. މަސައްކަތް ކުރާ ޖަމާއަތެއް އޮންނަން ޖެހޭނެ. ނަމަވެސް ދެރަކަމަކީ މިވަރަށް މީހުން ތިބުމުން މި ގައުމަށް ވަނީ ގެއްލުންތޯ ނުވަތަ ކުރަނީ ފައިދާތޯ ވެސް ބަލާލެވިފަ ނުވާކަން. އެނގޭ ކަމަކީ އެމީހުންގެ ސަބަބުން އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތައް ކޮންމެ ދުވަހަކުހެން ފެންނަމުން ދާކަން. 30އަކަށް އަހަރުގެ ދިގު މާޒީއެއް އޮތް މި މައްސަލައަށް ހައްލެއް އެއްވެސް ސަރުކާރަކުން ގެނެވިފަ ނުވަނީ އަޅާ ނުލާތީ. އެނޫން ހަމަ އެހެން އެއްވެސް ކަމެއް ނޫން. ބަންގްލަދޭޝް މީހުންގެ ފަރާތުން ފެންނަ ކުދިކުދި މައްސަލަތަކުން ފެށިގެން އައިސް، މިއަދު މި ފެންނަ ބިޔަ މައްސަލަތަކާ ހަމަޔަށް އައިސްފަ މިވަނީ، އެ ގައުމުގެ މީހުން މި ރާއްޖޭގަ އިތުރުވަމުން އައި މިންވަރާ ދިގު ތާރީހުގެ ސަބަބުން. ސިމެންތި ޖަހަން އައި މީހާ ސިމެންތި ޖަހައިގެން ފައިދާތަކެއް ގައުމަށް ލިބިފަ ހުރެދާނެ. އެހެންނަމަވެސް، އެ ވިޔަފާރީގެ ކޮންޓްރޯލް ނަގާ، އެ މީހުންގެ އަމުރުވެރިކަމުގެ ދަށުގަ މި ރާއްޖެ އޮންނަން ޖެހުމުން، އެ ދާއިރާގެ އަޅުންނަށް ދިވެހިން މިވަނީ ވެފަ. އެ ކަންކަން އެހެން އޮވެމެ، ޖިނާއީ ކުށްތަކުގެ ހާއްޔަކަށް ދިވެހި ބިން ވެގެން ދިޔައިރު، އޭގެ ބޮޑުބައި ހިއްސާކުރަމުން މިއަންނަނީ ބައެއް މީހުން. އެކަން އިއުލާންކޮށް ނޫސް ކޮންފަރެންސްތައް ބާއްވަން އެތިބީ ދިވެހި ފުލުހުން. ކޮވިޑް ފެތުރޭތީ އަތްދޮވުމާ، މާސްކު އަޅަން ކެނޑިނޭޅި އަންގަމުން އެދަނީ ދިވެހި ސަރުކާރުން. ފަރުދީ ޒިންމާ އުފުލަން އެދެނީ ވެސް ދިވެހި ސަރުކާރުން. ދިވެއްސެއް މަރާލުމަށްފަހު އޭނާގެ ލެއިން އަތްދޮވެލި ބަންގްލަދޭޝް މީހާ އެ ދައްކުވައިދިނީ ދިވެހި ވެއްޓަށް އެމީހުންގެ ޖިނާއީ ކުށްތައް ދޯޅަ ކުރުވާފަވާ މިންވަރު. މިފަދަ ކުށްކޮށް މާސްކު އަޅާ ފޮރުވިގެން އަދި ކިތައް ބަޔަކު ތިބޭނެތޯ؟ އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގެ ސަލާމަތާ ރައްކާތެރިކަން ދެމެހެއްޓުމަށްޓަކާ ސަރަހައްދީ ގުޅުންތައް އިތުރަށް ވަރުގަދަކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް ގޮވާލައްވައިފި. ނާއިބު ރައީސް މިކަމަށް ގޮވާލެއްވީ އިންޑިއަން އޯޝަން ކޮންފަރެންސް، އައިއޯސީގެ ފަސްވަނަ ބައްދަލުވުން 2021 އިފްތިތާޙު ކުރުމުގެ ބައްދަލުވުމުގެ ޝަރަފްވެރި މެހެމާނެއްގެ ގޮތުގަ ބައިވެރިވެވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ. އަބޫދާބީގަ ހޮނިހިރު ދުވަހުން ފެށިގެން ދެ ދުވަހުގެ އަބޫދާބީގަ ހޮނިހިރު ދުވަހުން ފެށިގެން ދެ ދުވަހުގެ ނިޔަލަށް ކުރިއަށްދާ މި ކޮންފަރެންސްގެ ޝިޢާރަކީ އިންޑިއަން އޯޝަން، އެކޮލޮޖީ، އިކޮނޮމީ އެންޑް އެޕިޑެމިކް. މި ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ދެއްކެވި ވާހަކަފުޅުގަ އިންޑިއާ ކަނޑުގެ ސަރަހައްދަކީ ރާއްޖޭގެ އިޤްތިޞާދީ ދުޅަހެޔޮކަމާ ސީދާ ގޮތުން ގުޅިފައިވާ މުހިއްމު ވިޔަފާރީގެ ހަބެއްކަން ފާހަގަކުރައްވަމުން، މި ސަރަހައްދުގެ ސަލާމަތާ ރައްކާތެރިކަން ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙާ އެމަނިކުފާނުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ ކަމުގަ ވިދާޅުވި. އަދި އެއީ ރައީސްގެ ޚާރިޖީ ސިޔާސަތުގެ އެޖެންޑާގަ ހިމެނޭ އެންމެ މުހިއްމު އެއްބައިކަން ވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި. ބޯޑަރު ހުރަސްކޮށް ހިންގާ ޓެރަރިޒަމާ، ކަނޑު ފޭރުމާ، މަސްތުވާތަކެތީގެ ވިޔަފާރިއާ، މީގެ އިތުރުން މޫސުމަށް އަންނަ ބަދަލުތަކާ، ސައިބަ ސެކިއުރިޓީއާ، އިންސާނީ ވަގުފާރި ފަދަ ނުރައްކާތައް އިތުރުވަމުން ދިޔުން ފަދަ ކަންކަމަކީ، ސަރަހައްދީ އަދި ބައިނަލްއަޤްވާމީ ހުރިހާ ބައިވެރިންގެ އެއްބާރުލުމާ އެހީތެރިކަން ބޭނުންވާނެ ކަންތައްތައް ކަމަށް ނާއިބު ރައީސް ފާހަގަކުރެއްވި. އަދި އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ، އެއްވެސް ގައުމަކަށް އެކަނި މަސައްކަތްކޮށްގެން ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް ވެސް ފާހަގަކުރެއްވި. ކޮވިޑް 19ގެ ރާއްޖޭގެ މިހާރުގެ ހާލަތާ ބެހޭ މައުލޫމާތު ވެސް ނާއިބު ރައީސް ވަނީ މި ބައްދަލުކުރުމުގެ ބައިވެރިންނާ ހިއްސާކުރައްވާފަ. އެގޮތުން ރާއްޖޭގެ ބޯޑަރު ފަތުރުވެރިންނަށް ހުޅުވާލާ ރާއްޖެއަށް ކޮންމެވެސް މިންވަރަކަށް އާއްމު ހާލަތަށް އާދެވިފައިވާކަން ފާހަގަކުރައްވާ، އެކަންކަން ހާސިލްވީ ދުރާލާ ސިއްހީ ގަވާއިދުތައް ހަރުދަނާކޮށް، ވެކްސިން ކެމްޕޭން ބާރަށް ކުރިއަށް ގެންދެވުމުން ކަމަށްވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި. އެގޮތުން ތަފާތު ކުރުމެއް ނެތި ކޮންމެ ރައްޔިތަކަށްވެސް ވެކްސިން ލިބޭނެ ގޮތަށް އޮތުމަކީ ކޮވިޑް 19 ކޮންޓްރޯލް ކުރުމަށް އެންމެ މުހިއްމު އެއްކަންތައްކަން ފާހަގަކުރައްވާ، ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށްވެސް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަ ކަމާއެކު ވެކްސިން ލިބުމުގެ މަގު ފަހިކޮށްދީފައިވާކަން ފާހަގަކުރެއްވި. ދެމެހެއްޓެނިވި ތަރައްގީގެ ދާއިރާގަ އަލިފްދާލްގެ އެޖެންޑާ 2030ގެ ލަނޑުދަނޑިތައް ހާސިލްކުރުމުގެ މުހިއްމުކަމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވަމުން، މުއްސަނދިންނާ ފަގީރުންގެ މެދުގަ އޮންނަ ފަރަގު ކުޑަކުރުމަށް މަސައްކަތް ކުރުމުގެ މުހިއްމުކަމަށްވެސް ނާއިބު ރައީސް ވާހަކަ ދެއްކެވި. މީގެ އިތުރުން ދެފަރާތަށްވެސް ފައިދާވާ ގޮތަށް ސަރަހައްދީ ވިޔަފާރި ކުރިއެރުމާ ދެފަރާތަށްވެސް ފައިދާހުރި ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓްތައް ކުރިއެރުމަށާ އަދި ހިންގުމުގެ ނިޒާމްތައް ހަރުދަނާ ކުރުމަށް އެއްގައުމުން އަނެއްގައުމަށް އެއްބާރުލުން ދިނުމުގެ މުހިއްމުކަން ވެސް ނާއިބު ރައީސް ފާހަގަކުރެއްވި. ކިޑްސް ސްޕޯޓް ފެސްޓިވަލްގެ ނަމުގަ ކްލިކް ކޮލެޖުން ހުކުރު ދުވަހު ކުރިއަށް ގެންދިޔަ މާޝަލް އާޓްސް ހަރަކާތުގަ އާއްމު ތަނެއްގަ ނަސޯރާ ދީނުގެ ލަވައެއް ޖެހި މައްސަލަ އިސްލާމިކް މިނިސްޓްރީން ފުލުހުންނަށް ހުށައަޅައިފި. އިސްލާމިކް މިނިސްޓްރީން ބުނީ ނަސޯރާ ދީނުގެ ލަވައެއް ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގައި އޮތް ހަރަކާތެއްގަ ޖެހި މައްސަލަ ފުލުހުންނަށް ހުށައަޅާފަ ވާނީ ސީރިއަސް މައްސަލައެއް ގޮތުގަ ބެލުމަށްޓަކާ ކަމަށާ، ހަރަކާތްތައް އިންތިޒާމު ކުރާއިރު މިފަދަ ކަންކަން ކުރުމަކީ ގާނޫނީ ގޮތުން ފިޔަވަޅު އެޅޭނެ ކަމެއް ކަމަށް. އަދި އެކި އެކި ހަރަކާތްތައް އިންތިޒާމު ކުރާ ފަރާތްތަކުން ދީނާ ޚިލާފު ކަންކަން ނުހިނގާނެ ގޮތަށް އިންތިޒާމު ކުރުމަށް ވެސް މިނިސްޓްރީން ވަނީ އިލްތިމާސްކޮށްފަ. ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކުގައި އިއްޔެ އެ ކޮލެޖުގެ ކުޅިވަރު ހަރަކާތެއްގަ ކްރިސްޓިއަން ދީނުގެ ލަވަ ޖަހާފަ ވާތީ ވަރަށް ގިނަ ބަޔަކު ވާނެ އެކަމާ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އަދި މަދަނީ ޖަމިއްޔާތަކުން ވަނީ އެ މައްސަލަ ބެލުމަށް ފުލުހުންގެ ކިބައިން އެދިފަ. މިކަމާ ގުޅިގެން ކްލިކް ކޮލެޖުން ބުނީ އެފަދަ ލަވައެއް ޖެހުނީ އޮޅުމަކުން ކަމަށް، އަދި އެކަން ސަމާލުކަމަށް އައުމާއެކު ހުއްޓާލި ކަމަށް، އެކަމަށް މާފަށް އެދޭ ކަމަށްވެސް އެ ކޮލެޖުން ބުނެފައިވޭ. ޣައިރު ދީނުގެ ހަރަކާތްތައް ރާއްޖޭގައި އިތުރުވެ ފުޅާވަމުން ދާއިރު، އެކަންކަން ހުއްޓުވަން ސަރުކާރުން އެކަށީގެންވާ މަސައްކަތް ނުކުރާކަމުގެ ތުހުމަތު ކުރެވެމުންދޭ. މި ފަހަކަށް އައިސް ރާއްޖޭގެ މިސްކިތްތަކަށް ގެއްލުން ދިނުމުގެ ގިނަ މައްސަލަތަކެއް ދަނީ ކުރިމަތިވަމުން. އަދި މީގެ ދުވަސްކޮޅެއް ކުރިން މިސްކިތުގައި އެއްޗެހި ހިއްކަން އެޅުވި މީހަކުވެސް ވަނީ ހައްޔަރުކޮށްފަ. ފުލުހުން ބުނަނީ މިފަދަ މައްސަލަތައް ސީރިއަސްކޮށް ބަލަމުން ގެންދާ ކަމަށް. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ މެމްބަރުކަމަށް ކުރިމަތިލުމުގެ ފުރުސަތު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މިއަދު ހުޅުވާލައިފި. މި މަގާމަށް ކުރިމަތިލުމަށް ހުޅުވާލާފަވަނީ އެ ކޮމިޝަނުގެ މެމްބަރަކު އިސްތިއުފާ ހުށަހަޅުއްވާފަ ވާތީ. އަދި މި ފުރުސަތު ހުޅުވާލައްވާފަވަނީ މިއަދުން ފެށިގެން 16 ޑިސެމްބަރު 2021 ވާ ބުރާސްފަތި ދުވަހުގެ 12:30ގެ ނިޔަލަށް. އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް ކުރިމަތިލުމަށް އެދޭ ފޯމާ އިގުރާރާ ކުށުގެ ރެކޯޑު ފޯމު ދޫކުރުމާ، ފޯމުތަކާ އިގުރާރު ބަލައިގަތުމަށް ހަމަޖެހިފަވަނީ 2021 ޑިސެމްބަރު 15 އަދި 16 ވަނަ ދުވަހުގެ ހެނދުނު 9:30ން މެންދުރު 12:30އަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން. އަދި އޮފީހުގެ ވެބްސައިޓުން ފޯމާ އިގުރާރު ޑައުންލޯޑު ކުރެވެން ހުންނާނެ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާން، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. ފެނެކޭ ތި އިސްރާފް ކުރަނީ. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ތަފްސީލަށް މި ބަލާލަނީ. ބެންކް އޮފް މޯލްޑިވްސްއިން ހޯމް ލޯން، މާފްކުރައްވާ. ބެންކް އޮފް މޯލްޑިވްސްއިން ހޯމް ލޯންގެ ރޭޓް 9%އަށް ދަށްކުރި ޚަބަރުގެ ތަފްސީލަށް. މި ބަދަލާއެކު ކަސްޓަމަރުން އަލަށް އެދި ހުށަހަޅާ ލޯނާ އެހެނިހެން މާލީ އިދާރާއަކުން ނަގާފައިވާ ލޯނެއް ރީފައިނޭންސް ކުރުމަށް އެދި ހުށަހެޅުމުން މިހާރު ކަނޑައަޅާފައިވާ ކުޑަ ރޭޓުގަ ލޯނު ދޫކުރުމަށް ވަނީ ހަމަޖެހިފަ. ބީއެމްއެލް ހޯމް ލޯން މެދުވެރިކޮށް، ކަސްޓަމަރުންނަށް ރާއްޖޭގެ ކޮންމެ ރަށަކުން ވެސް އެޕާޓްމަންޓް ނުވަތަ ރޯ ހައުސް ގަނެވޭނެ. މި ލޯން އަނބުރާ ދެއްކުމަށް 20 އަހަރުގެ މުއްދަތެއް ލިބިގެންދާނެ. މި މަހުގެ 1ން ފެށިގެން އަލަށް ކަނޑައެޅުނު ރޭޓްތަކަށް ވަނީ އަމަލު ކުރަން ފަށާފަ. ބީއެމްއެލް އިސްލާމިކްއިން ޝަރީއާ ހަމަތަކުގެ މަތިން ދޫކުރާ ފައިނޭންސިން ޕްރޮޑަކްޓްތަކަށް ވެސް އެ ބަދަލުތައް ވަނީ ގެނެސްފަ. ކަސްޓަމަރުންނަށް ލޯނަށް އެދި ހުށަހެޅުމަށް ބޭންކުން ވަނީ ރަހުނަކާ ނުލާ ދޫކުރާ ހުރިހާ ޕާސަނަލް ލޯނުތަކަށް އިންޓަނެޓް އަދި މޯބައިލް ބޭންކިން މެދުވެރިކޮށް ހުށަހެޅޭނެ ގޮތް ހަމަޖައްސާފަ. އެގޮތުން ވެހިކަލް ލޯން، ލައިފްސްޓައިލް ލޯން އަދި ގްރީން ލޯނަށް ވެސް މިހާރު އޮންލައިންކޮށް އެދި ހުށަހެޅޭނެ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވުނު މި ޚަބަރާއެކު ސީއެންއެމްގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. އަޅުގަނޑާއެކު ތަފްސީލް ބެއްލުމުގަ ތި ހޭދަކުރި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.